वेलकम टू माय न्यू ब्लॉग। आप सभी देख सकते ये विश्वनाथ मंदिर है। तो अभी हम लोग एंटर कर चुके हैं। ये सब देख सकते हो, हम एंटर में हो चुके हैं और अभी ये मंदिर है। आप सभी देख सकते हो थोड़ा पुराना हो गया लेकिन कोई बात नहीं। तो चलो आपको हमारा यहाँ पर फील्ड दिखाते हैं, ठीक है। चलो तो ये देख सकते हो ये फील्ड है और ये देख सकते हो यहाँ पर, और ये मेरा मामा है। ये देख सकते हो मंदिर, और ये एक और मंदिर है और ये इतना बड़ा देख सकते हो हमारा नया बनाया है, मतलब कलर क्या है। ये एक और मंदिर है आप सभी देख सकते हो। ये विष्णु बाबा का, ये देखो विष्णु बाबा का मूर्ति है और आप सभी देख सकते हो। चलो अंदर चलते हैं। और ये देख सकते हो तो अभी देख सकते हो यहाँ पर তুমি ধরো আমি পুরানো এটা একটা ফুটলো ভিডিও করে নি টিউ টিউ পাবলিক কিচ্ছা আমাদের কত মানুষ हेलो गाइस हेलो गाइस এইটো চাইছে আমাৰ ভন্টি আজি অন্নপ্ৰসন মুখত ভাত খাব। এইটো চাইছে ঘৰে ঘৰে আৰু এফালে চাইছে এফালে হেৰি এইটো শিৱ মন্দিৰ হয়। সিফালে গাৰ্ডেন আছে। আজকে খাওয়ার টাইম পারা দিল ইয়াৰ পৰা তিনিবাৰ এনেকৈ মুখৰ ওচৰলৈ দিবা। মুখত নলগাব হা, মুখত নলগাব তিনিবাৰ। ওম প্ৰাণায় আপোনাৰ ইয়াত ৰাখি পেলাই দিব। ওম প্ৰাণায় আর অল্প দেরি করবো না। আকৌ এবাৰ দিয়ে। ওম প্ৰাণায় ইয়াত তিনিবাৰ খুৱাই দিয়ে আৰু জোকাৰ দি দিবা। জোকার আমরা দিই না, যে নামগুলো নাই জোকার নাই। এইটো মংগলময় তাৰমানে আচলতে এইটো যিটো উৰুলি দিয়ে নহয় এইটো মংগল হয়। প্ৰাণ আঙুঠিটো ইয়াত ৰাখি দিওঁ। মুখখন ধুৱাই দিওঁ। টুকলু রানী রে আজকে এই গামোচাটো দি মুখখন ধুৱাই দিওঁ। আইসক্রিম টুকলু খাবা বললো রে। এই তাৰপিছত এইটো নাকত টুকলু খাবা বললে দা এমনদা ৰাখি দিওঁ। ইয়াত ৰাখো পতৰা দিওঁ। এতিয়া ইয়াত কি ধৰে ধৰি ভিডিও করিস বুনু তুমি কিতাব নিব কিতাব বুনু রসর রসর লেখাপড়া করো। লেখাপড়া বুনু বুনু পয়সা দেন কিনে কিতাব নে কিতাব
দিছেই পাইতেছেন আৰু খাল গৈছে ওদি থাল নি ওদি থাল তাই মনত যিটো ভাবে সেইটো কৰিব মুনলে হাফড়া কাটু বড় মতো শুন আমি আমি কোন নোট ছিলাম আম্মা টোটে নেই আৰু কোনোবাই তাত গুণলে খুৱাব নহয় এইটো কিতাপটো দি দিবা তাকে আৰু কোনোবাই খোৱালে তাতে খুৱাই দিব কলম চলম এসে গেল আৰু এই যে প্ৰসাদটো যদি খাইছে এইটো পেলাই দি দিবা অঁ এইটো পেলাব নাপায় তোমালোকে খাই দিবা অঁ কথাটো তাহলে বন্ধ কর না ও গুড নয়েস নে আরে हेलो बस ये आम इंस्टीट्यूशन आशा करूँ तो आम खिचु बहुत खाई आसो अपना खा पाइसा पूरा भक्तबिंद